অউ বয়ান শেষ অইয়া হারলে ইছায় তান সাহাবী অকলরে কইলা, "তুমরার তো জানা আছে, আর 2 দিন বাদেউ আজাদি ইদ। ইদর সময় আমি বিন আদমরে সলিবো লটকাইয়া মারার লাগি ধরাই দেওয়া অইবো।" অউ সময় বড় ইমাম আর মুরব্বি অকল আইয়া তারার পরধান ইমাম কায়ফার বাড়িত দলা অইলা। দলা অইয়া অউ ফরামিশ করলা, ইছারে কিলা লুকাইয়া আটক করিয়া কাতল করা যায়। অইলে তারা কইলা, "ইদর সময় তারে ধরতাম নায়, ধরলে মানষে গণ্ডগোল লাগাই দিতো পারে।" ইছা যেবলা বায়তানিয়া গাঁওর ফসা কুষ্ঠ বেমারি সাইমনর বাড়িত আছলা, অউ সময় এক বেটি মানুষ তান গেছে আইলা। বেটিয়ে চিনর এক বয়ামো করি খুব দামি খাঁটি আতর আনছিলা। ইছা খাওয়াত বইয়া হারলে বেটিয়ে হকল আতর তান মাথাত ঢালি দিলা। ইতা দেখিয়া সাহাবী অকল বিরক্ত অইয়া কইলা, "অউ আতর ফুটাইন কেনে বরবাদ করা অইলো? ই ফুটিন বেচিলে তো বউত টেকা পাইয়া গরিব অকলরে বিলাই দেওয়া গেলো অনে।" ইখান বুঝিয়া ইছায় কইলা, "তুমরা ই বেটিগুরে দুখ দিরায় কেনে? তাইন তো আমার লাগি ঠিক কামউ করছইন। গরিব অকল তো হামেশাউ তুমরার লগে রইবা, অইলে আমারে তো হামেশা পাইতায় নায়। এইন আইয়া আমার গতরো আতর মাখাইয়া দাফন কাফনর লাগি আমারে জুইত করছইন। আমি তুমরারে হাছা কথা কইরাম, দুনিয়ার যেকুনু জাগাত আল্লার খুশখবরি তবলিগ করার সময় অউ বেচারিরে মনো করার লাগি তান ই নেক কামর কথাখানও কওয়া যাইবো।" বাদে তান 12 জন সাহাবীর মাজর একজন, এর নাম ইহুদা ইস্কারিয়াত, এইন বড় ইমাম অকলর গেছে গিয়া কইলা, "ইছারে আপনারার আতো ধরাইয়া দিলে আমারে কিতা দিবা?" তে বড় ইমাম অকলে তারে রুফার 30 টেকা দিলা। এর বাদ থাকি ইহুদা ইছারে ধরাইয়া দেওয়ার সুযোগ তুকানিত রইলো। খামির ছাড়া রুটি খাওয়ার ইদর পয়লা দিন সাহাবী অকলে আইয়া ইছারে জিকাইলা, "হুজুর, আমরা কুন জাগাত গিয়া আপনার লাগি আজাদি ইদর খানা তৈয়ার করতাম?" তাইন জুয়াব দিলা, "তুমরা টাউনো যাও, গিয়া অমুক মানষরে কইও, হুজুরে কইছইন, আমার সময় ঘনাইয়া আইচ্ছে, তে আমি আমার সাহাবী অকলরে লইয়া তুমার বাড়িত ইদ করমু।" ইছার হুকুম মাফিক সাহাবী অকলে গিয়া আজাদি ইদর খানি তৈয়ার করলা। বাদে হাইঞ্জাবালা ইছায় তান 12 জন সাহাবীরে লইয়া খানিত বইলা। বইয়া কইলা, "আমি তুমরারে হাছা কথা কইরাম, তুমরার মাজর একজনেউ তো আমারে দুশমনর আতো ধরাই দিবো।" ইখান হুনিয়া তারা খুব বেজার অইগেলা। এরলাগি তারা এক এক করি জিকাইলা, "হুজুর, ই জন কিতা আমি নি?" তাইন কইলা, "অখন যে জনে আমার লগে অইয়া থালো আত হারার, হেউ আমারে ধরাইয়া দিবো। আমি বিন আদমর মউতর ব্যাপারে আসমানি কিতাবো যেলা লেখা আছে, আমার মউত তো অউলাউ অইবো। অইলে আফসুস হউ জনর লাগি, যেগি আমারে ধরাইয়া দিবো। দুনিয়াত তার জনম না অওয়াউ তার লাগি বউত বালা আছিল।" যে ইহুদা ইছারে ধরাই দিতো চার, হে তানরে জিকাইলো, "হুজুর, হি জন কিতা আমি নি?" ইছায় তারে কইলা, "তুমি ঠিকউ কইরায়।" তারা খানা খাইরা, অউ সময় ইছায় রুটি আতো লইয়া আল্লার শুকরিয়া আদায় করলা। তাইন রুটি ছিড়িয়া টুকরা টুকরা করি সাহাবী অকলরে দিলা, দিয়া কইলা, "অউ নেও, খাও, মনো করো ইতা আমার কায়া।" বাদে তাইন শরবতর ফিয়ালা লইয়া আল্লার শুকরিয়া জানাইলা, আর এরারে দিয়া কইলা, "তুমরা হকলে অউ ফিয়ালা থাকি আঙ্গুরর শরবত খাও। মনো করিও ইতা আমার লউ, অউ লউর জরিয়ায় আদম জাতির বউতর গুনা মাফি অইবো। আল্লার লগে মানষর মিলনর উছিলা অইলো অউ লউ। আমি হাছা কথা কইয়ার, আমি আমার গাইবি বাফর বাদশাইত দাখিল অইয়া হারি, তুমরারে লগে লইয়া যতদিন নয়া হালতে আঙ্গুরর শরবত না খাইছি, অতদিন ই শরবত আর খাইতাম নায়।" শেষে তারা হকলে মিলি এক গজল গাইয়া ঘর থাকি বারইয়া জয়তুন ফাড়ো গেলাগি। বাদে ইছায় তান সাহাবী অকলরে কইলা, "হুনো, আইজ রাইত তুমরা হকলেউ তো আমারে ফালাইয়া বাগিবায়। আল্লার কালামো আছে, আমি মেড়ার ফালর রাখালরে মারমু, তেউ ফালর মেড়াইন চাইরোবায় ছিতরি যিবা। অইলে আমারে মুর্দা থাকি জিন্দা করার বাদে তুমরার আগেউ আমি গালিল জিলাত যাইমুগি।" তেউ সাহাবী ফিতরে তানরে কইলা, "হুজুর, হকল বাগি গেলেও আমি বাগিতাম নায়।" ইসায় কইলা, "তে হুনো, আমি তুমারে হাছা কথা কইরাম। আইজ ফতাবালা মুরগায় বাং দিবার আগেউ তুমি তিনবার কইবায়, তুমি আমারে চিনো না।" অইলে ফিতরে কইলা, "হুজুর, অউ কিতা কইন? আপনার লগে যুদি আমার মরণ অয়, তাও আমি কুনুমন্তেউ আপনারে অস্বীকার করতাম নায়।" হকল সাহাবিয়ে অউ এক লাখান কইলা।